인생의 성공자는 실패했을 때 내가 잘못했다고 말한다. 남보다 더 열심히 일하지만 여유가 있고 달려가며 계산한다. 시간을 관리하며 살고 넘어지면 일어나 앞을 본다. 지는 것도 두려워 않고 과정을 위해 산다. 구름 위에 태양을 보고 문제 속에 뛰어들고 눈이 오면 눈을 바닥 이를 만든다. 자기보다 우월한 자를 보면 존경하고 그 사람으로부터 배울 점을 찾는다. 강한 자에게는 강하고 약한 자에게는 약하다. 몸을 바치고 행동으로 말을 증명하고 책임지는 태도로 살고 인간을 섬기다 감투를 쓴다. 인생의 실패자는 실패했을 때 너 때문에 이렇게 되었다고 말한다. 성공자보다 게으르지만 늘 바쁘다 바쁘다고 떠들어대고 출발도 하기 전에 계산부터 한다. 시간을 끌며 살고 넘어지면 일어나 뒤를 본다. 이기는 것도 은근히 염려하며 결과만을 위해 산다. 구름 속에 비를 본다. 문제의 변두리만 맴돌고 눈이 오면 눈이 녹기를 기다린다. 자기보다 우월한 자를 만나면 질투하고 그 사람의 갑옷에 구멍난 곳이 없는지 찾으려 한다. 강한 자에게는 약하고 약한 자에게는 강하다. 혀를 바치고 말로 행위를 분양한다. 약속을 남발하고 감투를 섬기다가 바가지를 뒤집어쓴다. 고맙습니다. 다음 영상에서 만나요. 다음 영상에서 만나요.